Cincinnya apa, Mas? Lihat. Oh, ini diganti. Suruh kemana gitu doang ya? Ya, ya, lu dapat makan lah. Daripada ngopi terus di Pontianak. Tiap malam ngopi terus. Apa? Di Pontianak, ada ya? Di sini nggak pernah ngopi. Enggak aja. Enggak, maksudnya nggak pernah ngopi di rumah. Oh, saya ngopi di luar. Di rumah aja. Sendiri? Sendiri. Biasanya ada yang suruh. Biasanya ada topik. Dengan dia paling nggak seminggu dua kali dia. Teman apa yang mau topik? Teman, ya, teman, teman-teman gitu lah. Kawan satu gang saya tuh teman saya. Itulah teknisi, Bi. Alat rapi. Bangke, dia ni koka. Koka ya, bang, kata dia. Yang pakai helm tu. Iya, itulah dia. Nanya dari si langsung koka ya, bang, kata dia. Cari di koka. Ah. Ini agak lah jadi ini. Masuk mana? So, ini betul. Dua. Los. 人真好勢啊！該人小心冷，該小心燒。Pagi。該本人係老个小心冷，這个小心燒啊。啊，這儕真个謙卑个阿細開心大，開心大个阿細个小心冷，該這位小心燒。 Sama nih. Iya. Masalahnya 這就該講阿細啊。 Pemakaiannya nggak tahu. Mana macam ni? Eh? Mana macam ni? Oh, paling murah sih kayaknya, Mas. Kerjaan apa? Nguras ini. Nguras kolam dapat ikan. Itu kalau pakai mesin bisa. Bisa. Panjang tulangnya. Oh, oh. Takut nggak naik loh, Mas. 今日啊，阿細食到累不夠，愛訓練人啊。 Woi, cepet kalau itu. Cuma yang susah itu mancingnya kalau yang itu. Mancing yang awal itu loh. Bukan yang itu, bukan yang punya. Oh. Yang biasa yang untuk orang nyuci AC kecil-kecil tuh loh. Bisa. Malah enak itu. Sip. Aku temenin. 你就5年啊。 Temenin data. 你話就分5年。 Jangan, tunggu aja, Mas. Tak bilang tak ada, tunggu aja, Mas. 我就收到都先。都能夠啊。 Enam. Oh, enam. Makin kuat bocor. 今日5年我就收到都先。都行這个了，行這个process哦。18、10、26個，五嘛。該阿倫富會驚連客落咧，話你相信啊，各位。頭先該富士妹緊來，佢講，用歌用 nanti mau puasa lagi ya，佢講。𠊎講iya，𠊎講。Oh iya, nanti dikasih tahu jam berapa, jam berapa puasanya, ya kan. Soalnya kalau udah puasa, besok pagi langsung ke ke kamar operasi gitu lah. Memang aku講，下落又痛下了啊，我用痛下了樣啦，佢嚇到了啊。包死个樣啦。Santo Agung ni IQ kasihan oh. IQ kasihan oh. 會嚇到佢。因為你苦哦，時時恁久啦。操作擺，你加加一隻禮拜啊。Nanti siang aja。就是恁久啊。Tapi你幫，這貨沒走出來，這貨擺新加坡咯，佢無買，剛才無買Q咯，你哈，佢在菜無擺，在菜，無擺佢在菜啦，在菜佢會拿去做金，做金米水啦，佢配落水。來接啊，來開工啊，來開工，來接啊，佢配落水啊，金米水，深金米水啦，恁危險，有kompresor。這是真驚了哇。Ayo, selamat pagi bagi semuanya ya. Mang ti阿良哥个賣隻麵來了。佢在龍哥，𠊎請你食雞飯會無？好欸，tapi𠊎還puasa毋曉。𠊎這下𠊎都5年咯，變這下都5年咯，無食咯，無食咯，無食，tahan屙尿，tahan屙尿了啊。應該裝尿先來兩班啊，無佢恁樣tahan佢先哩咯。Jadi，大家个時間到啊，puasa愛tahan屙尿了，無屙尿。然後，該阿良啊，阿良賣隻麵來了。Mang ti佢在坤甸來得賣咯。但有閒閒𠊎去尋佢。𠊎尋佢去該个地食隻麵。佢在坤甸个地咩哦？Parit Pangeran ya, Parit Pangeran呢，無擺𠊎做，𠊎跟近个，近个Jalan 28 Oktober个做。𠊎問佢係近SD無？Mang ti佢SD對面个啊。強來啊！講𠊎無信好好，𠊎係敢說呢。坤甸啊，𠊎該去坤甸嘛毋會遠。但𠊎去坤甸，係打山橋用去恁遠。𠊎去松柏港啊，上隻點鐘个，一個點鐘，一隻點鐘出得。去坤甸正兩個零點鐘。Kalau登山橋用過，愛五個零點鐘啊。係哇？客家兩啊。頭先𠊎有看佢live，live𠊎有comment下佢。講𠊎在啊裡啊裡裡，在Parit Pangeran裡。Parit Pangeran話𠊎juga有隻阿姊个啦，有隻阿姊个，在近學堂橋脣个落。Jadi有閒閒話，𠊎去該度，但有閒閒。Nasi ayam di Gang Tani juga enak lung ko. Apa Gang Tani? Apa Gang Tani? Gang Nyiur tu nah ha. Parit Pangeran yang dekat 28 Oktober atau Budi Utomo. 曉去Budi Utomo ya. 近pasar Minggu saya. kita該pasar Minggu个過啊。老擺𠊎先去該pasar Minggu个食个lidah buaya。𠊎先到該滿都拉盤个地嘛。老擺𠊎該Jalan 28个做，kan無麼有唐人。𠊎有隻朋友安到Morsit个，Morsit盡好个人。佢姆有恁好个滿都拉。滿都拉个kan，𠊎个biasa个食飯。佢姆先搣个pecel分𠊎食。𠊎使尋个滿都拉个話。你看𠊎用𠊎坤甸滿都拉，𠊎有个客氣話。該滿都拉个姆，該滿都拉个姆講𠊎盡好啊。Mang，少做啊，belum operasi啊，少做啊。𠊎阿妹啲，阿妹啲話，夾埋生𠊎都夾落。夾番人，夾滿都拉，夾Bugis人个話。去該Wisma Siantan个啦，biasa malam minggu啦。毋過𠊎kan無fit。還無養過啊。Langkang tani lungko, ke yang nyur. 還無，還無養過啊。佢biasa載𠊎去Wisma Siantan了。食妹仔啊。𠊎做恁久个，就係做。Kalau ke Pontianak Lung Hoko ke rumah𠊎，請你食燒豬燒鴨。Jam berapa besok operasi Lung? Di kita tem cuman佢會講知啦，佢會講知幾多點幾多點，paling愛朝早啦。早。佢個結果好啊，因為𠊎像𠊎練久啊，𠊎像你啲話老四五年樣啊，會難過你啦，你講。𠊎都係人行个人了啊。像𠊎屋下个，𠊎毋會發病到樣，𠊎每日𠊎都幫𠊎屋下，上下上下人又看𠊎lift，上𠊎去布袋哦。去布袋哦，尋𠊎朋友家。上𠊎去布袋哦，又𢯭手人了樣啦。上𠊎頭家喊𠊎𢯭手去，上𠊎屋下做事。毋係𠊎都走背後去，啊，成日頭亮亮𠊎走屋下背後去打南無。頭先𠊎老婆打藥水，打四股藥水，藥打好。𠊎生死話變分𠊎老婆做啊。該打藥水係恁重啊，恁重無？該个股啊隻。五六個囉啊，你五六個囉啊，你6個囉、7個囉个股啊。該水啊，也22個囉啊，22 liter。Berarti 27個囉个呀，該藥水股啊，啊老婆爸，biasa kan𠊎打。頭先𠊎敲電佢，𠊎敲電佢，𠊎講，講乜咪，叫佢打藥水喲。Harusnya dari kemarin, RS-nya dari kemarin masih tunda-tunda operasi, memang RS boleh. RS boleh, boleh, hewa. Mau pian kawan. Ka ali anto nyin payat. Jadi該本日𠊎去查一下了，該人antri了講百三人啊。該細伙仔，細細未吹過个細伙仔，細細都operasi哦，本地未平。你也發好恁多細伙，無可能係都發好發好，阿咧都阿咧阿咧都，危險。其實來有个痛經痛粉，佢有毋知買朋友个，都个細伙食壞啦。啊，你恁多細伙仔食，佢都毋識食壞啦。17、18歲，有17、18歲，屙甜尿哦，你死啊！一細个細細啊，佛多食，佢都無食啊。你細伙仔種个你知啦。佢細細下食哇，該佢17、18歲，佢就電腦病哦，佢就屙貼尿了哇。無那食个阿靚靚好啦。這裡係最驚个啦。那師傅嘛，恁樣，根本佢食个都無這東西，恁得人驚東西。你嘛發下病死，發下病死，恁樣講啦。用發下病樣个啦。Bangun pagi-pagi PLN，係吧？所以𠊎點，𠊎這兜一隻𠊎還食頭那去啊。𠊎老婆無買這兜無這東西，放屋下去。買這兜阿靚靚都無這，該師傅叫買食啊。實在真驚个咯。𠊎落去吧，𠊎落去𠊎想啊，真驚，我毋係講實在師傅啊。自家落去落一輪，用𠊎試著真驚哦，真驚敢倒落哦，毋會倒落去哦啦。該个師傅咧，裝好好咧，𠊎可能應該師傅咧。該隻佢7歲樣个啦。該隻食你都化學食到个吧？Udah sembuh mang mang si，燒咗開刀，燒咗開刀都sembuh啦。燒咗開裡刀都sembuh了。Ikut sedih memikirkan ekonomi saat ini，係吧？你看ekonomi恁苦个，你ekonomi恁苦。問題个六個个妹啦，Sri Mulyani个親戚啊，佢名安到Sri Mulyono啊，還親戚啊，共名啊。哎，哇！燒咗還轉，燒咗滅火還又轉哦。轉iya, di Hong Kong ada teman kayaknya juga operasi baru sembuh。到𠊎試著𠊎滅火了，這下𠊎試著𠊎人嘛毋會，都毋會發樣咯。因為都有打針啦，還無打針時，有個香个無夠，就打針，燒咗个滅火operasi好都毋會啦，都一身強手啦。強手都曉做事哦。𠊎來到香港个，買生事，連到叫生事是無行嘛，做到啊。𠊎有兩個隻門，兩個隻門無來做。𠊎有講分人聽，𠊎講對厝个，𠊎講對厝幫个，講𠊎今日討多多人2000个，𠊎爸吂曉做這事，這事得分打到𠊎講。該人喊𠊎兩門啊，𠊎無去兩。洗有了，去洗有，洗來了啦。Tapi該洗來就是該撿毋到个鐳哦。生生人个東西，洗來哦，人發到病哦，人未發病，都無有洗。這个洗來哦啦。Jadi，𠊎分到𠊎同車了喎，這本日。這个咩曉做啊？這个曉做。你這个𠊎幫，免分房啊，無信會用你啦。佢係用洗運氣，洗運氣啊。Aduh, anu tu. Ham Tampalak, Galang Dana, Lung. Engkam kawan, oh, ciu lu nah. 𠊎喊Tampalak去Galang Dana，會寫手咯，𠊎。𠊎會，毋死會，毋死會，會結舌啊哈，毋死啦，毋死都會先死哦。被galang dana落去啊，分你相拗落去啊，應是，會死啊，手咯呐。Capek ya, Bang, ya? Pusing. Ya, jangan terlalu dipikirkan. 你平常時腦屎都會搣來的哇。Makanya愛relax。你自家不能平啦。莫sampai自家腦屎哇，莫sampai自家腦屎啦，跈來痛啊。這腦屎跈來壞啦，莫跈來壞啦。該本人，𠊎罵个東西，𠊎毋記得手啊，空手去到人。𠊎細伙講話講，莫分𠊎罵；𠊎老婆講話講，莫分𠊎罵，咒罵。𠊎放鐳也放毋記得，放毋知位去了，空手个人啊，空啊啦。𠊎放啊鐳吧，𠊎被筒底撿啊出，撿出當頂𠊎放个手當个啊。𠊎轉手𠊎尋tas多一間啊，該tas擺倒手出來啊，會出200-300千啊，你到該條人啊，會去用个，𠊎个那條二出用啊，那條二出。你个tas多一間memang有300千。你𠊎拿出來吧，𠊎拿後尾食餐，𠊎放个手當个，放个手當个時，轉手啊，𠊎先問𠊎老婆了，𠊎麼儕撿𠊎鐳啊，𠊎講，𠊎愛放記得空啊，該人望手啊，望啊啦，都下身有點痛啊，該痛哦，痛哦，會殘哦，有个人會昏哦，痛，分佢痛了。𠊎老婆，啊，每人拿你兜撿个東西樣，啊，你屋下裡都無人做出來樣。𠊎分佢樣按到啦。𠊎不無賴你講，𠊎不專門問你，𠊎媽咪無偷你鐳樣，aduh，𠊎分佢樣按到啦，試到先無啦。轉手，啊，你講，毋想要無法，無法哦呀，無法，毋等佢無法了，無呀。問題吧，自家放毋記得了，該人嘛放，該腦屎空个哇，你有想哦腦屎啊？𠊎是來來去去个本日，𠊎痛啊，𠊎是來來去去開藥啊，買藥啊，一生个買藥，照買啊。該阿婆爹，該兜買800零千，unsa買八九萬盾，unsa買200零千。不小心叫啊，出藥了啊，買本太太啊。食毋好啊。食毋著著著啊。該護士毋會識个。無，𠊎來檢查，𠊎來檢查嘛，你个鐳个手當个樣呢？該鐳手當个，你，𠊎就去該tas肚个尋，會尋食啊。一儕後尾放落，一儕跟肚个尋啊。一儕tas肚个，tas擺連到面手，會空手有恁樣。哎喲，又打針啊！Lungko nya rekening nomor ni kitet mo, ngai mo rekening. Ngai ba mo rekening, ngai nyun hong pu apa piang ho xiao chiu. Bong pai yo. Bong pai yo BCA, yo Bank Kalbar. 有BRI ai, 有Danamon ai. Jadi 4、5、6年、3、4年，無哪會通，無哪會用哦。Jadi𠊎哪會放火燒啊啦。該無鐳啊，無鐳juga啊，你仰般用rekening？𠊎無rekening。𠊎老婆个都有，𠊎biasa𠊎用𠊎老婆个。像𠊎車主都寄鐳，跟人家辦門鐳都佢langsung寄落𠊎老婆个。𠊎無開rekening哦，kawan。該無鐳好放銀行个呀，你兩萬塊。哎呀，歇來翻行。該時間無該鐳好放哦。你𠊎毋會用哦，毋會用了。用個，吂時燒咗，燒咗啊，拜5年先啊。先5年，無了。降落去都愛換下个錢。到天通先袂用个啦。到天通落去啊，降落去啊。有了個張，個毋會幾重个，個毋會大哦。個腿哦，就恁扳到恁痛。腰骨哦。Iya. Siapa dulu, Pak, ya? Iya. 扳到，扳到。 Ini obat lambungnya sama obat antibiotiknya ya, Pak, ya? Iya. 打針啊。 Agak perih, Pak, ya? Perih yang ini. Iya, perih, rata-rata perih. Antibiotik ini. Ini ya. 佢打了大支會痛些啦。無。Suster suntik mati. 佢打了大光，跟大光啦。金光啊。佢打兩枚，頭先打三枚，biasa打三枚。佢打了無幾多錢。佢打會跳高走，會跳高走哦。你大光你打落去啦，個手完全飛起。強龍哦，愛operasi, semoga cepat sehat, 龍哥，amin ya。應該吧？𠊎又毋記得佢名了，𠊎先毋記得啊。毋曉，係毋曉，netizen毋係騙𠊎，毋記得佢。佢先笑𠊎，佢聽識當背咯。佢聽識當背咯，佢先笑咯。毋知毋係騙了，毋記得咯。𠊎這愛operasi，騙無operasi毋曉。Siap ambil satu biji哦，哦，係哦。𠊎也下輪發病啦，𠊎下輪發病。佢有个名好講，做麼係講到這啊，過簡單樣，不客亂出平樣啦。佢打這大江个位，比死个時候，比手啊。啊，係，hernia，係無？Hernia病啊。佢打這大江个啦，該手啊，狗雞啊，比手。啊，所以佢打這大江个又去到新圳哦，新个圳哦啦。佢先去到小紅做得咯。佢吂過落去，你藥水嘟裡了，𠊎就去到，哈，像頭大氣哦啊，少少會死會死哦。佢打落一身到你啥比手啊人。這個佢比了比了啦，你身會痛哦，腰骨也會痛。下軟骨也會痛哦，麼樣身會痛，無病哦，麼病無手哦。佢打落个時，langsung比手个時候，佢打个，被打了，幾輪，langsung洗手，洗啊，佢慢慢痛。佢打了，你得會心硬了啦。硬手啊，都係啊。啊，你啊，毋係下軟骨病。毋係病。可是下軟骨病啊，下軟骨啊，腫起來，腫起來下軟骨啊，40幾咯。40幾咯，該轉去該切切細骨細骨个，做bakso人个。下軟骨係做bakso人个強勢个。Lain kali kalau suntik lagi suruh pelan-pelan dorongnya。毋會，佢毋會打吂，佢用慢慢用鼓穩落了。佢慢曉打吂吂，打吂吂還會痛死哦。咁熱底下你知得啊，佢打到腫个時候，無本事哦，你知道。𠊎無本事，無本事，無本事。那結佢，結佢，毋會，毋會，毋會。Jadi kan都結到都走啊。走了時，你都係開刀時分吊水哦。吂知強愛開刀，強手做，拜五開刀。硬好啊，jadi強kita infus lagi ya，強，哎喲，𠊎聽到又頭暈哦，暈到啦。啊，都弄到了分人好，又分吊水。𠊎無穿个衫咯，穿个當哦。用穿个當過你手當你有無？用好。你當嘎嘎咩？無用很了，無用手哦，無用手。該本日都寫手哦。該本日本佢查下都寫手哦。不然天頭天頭一煞啊，煞了用个水銀線去彈啊，彈了，少做愛用个水銀線去彈个忽兩了啊，彈啊啦。愛有20日个忽來落了。Kalau operasinya enggak ada dokter dia. 有，𠊎輪到手做个哇。啊，你知無？恁多人operasi。啊，你知啦？該人operasi布啊。有个破用細貨啊，用三弓啊，有用雙弓啊，哎，會多呀。有屙屎毋出啊，有得用啲咩東西啊？有痛啊，有骨啊。Pasien harus sehat dulu rohani dan jasmani, baru bisa operasi，係哇？其實會等到自家精神精神了，該本日𠊎夠歇嘛哪有？該本日𠊎歇到80啊，80啊哪有operasi，jadi其實吊水吊到sehat了呀。哎呀，小比哦。Asal operasi bisa kuat nanti，係哇？該本日𠊎歇到80，𠊎歇80還敢打針啊？佢吊水吊，丟兩隻啦，打kiri kanan啊，打六尾針啊。左手打三支啊，正手打三支啊，打了了，燒咗了。恁樣𠊎本身毋夠水了咯，該本日佢開个吊水會響个，會猛个。被吊了三度到了，啊，佢打針打，順順打呢，打三尾，三尾，三尾打呢。到晨頭打三尾，當晝打三尾，暗打三尾，半夜打三尾啊。朝晨頭打三尾啊，當晝啊，都六尾啊，sore啊，都九尾啊，半夜又加三尾落去啊，都12尾啊，打，連續打兩日啊，langsung佢也check啊，也langsung變百一零。佢發電視變百一零，頭先變148,99啊，上千我現啊，你sehat了。驚講燒咗愛operasi啊。你身體弱弱，佢無佮你割。Apalagi割个halon food 40 kilo，恁貴無？哎呀，你面到恁貴無，kawan？恁貴哦。Memang，該40 kilo東西燒咗佢割落還毋知會變好啊。你愛用gerobak去送啊。愛用gerobak去送啊。𠊎拿轉去，燒咗。燒咗拿轉，拿轉去拿煮無來个啊。佢割了啊，佢放去个啊。拿轉去，燒咗拿炒薑絲，炒薑絲。拿炒加青麻，炒加青麻。拿煮無來，煮無來啊。還有人愛話𠊎寄得毋記得，寄一碗一碗，一細碗一細碗，halon food拿煮無來啊。Bapak itu nggak datang jenguknya. Bapak itu mengandung ah. Anjan, kiun salah anjan. 該人下來2萬五條。小種个啦，國三國三有國三頭路，國三國三有國三生死啊。真這這少多啊，你呀呀，感謝你，感謝你這，係無？燒咗啊，𠊎去到Merdeka了。燒咗啊，這个麼个？無來喲。炒薑絲哦，那炒薑絲生得生得樣啊。也係炒加青麻酒个啦，halon food拿炒加青麻酒啊。生骨生骨好食食食啦。豬呢，啊，halon food。Jangan lupa habis 煮 gulai kirim buat lako juga ya, gulai halon food. Ayo. Ya, pun lako食个gulai halon food乜食了佢走咬人啊，走肥了嘛。該會麻煩死妹那個，無分佢食，無分lako食啊。Nggak apa-apa, pasti sembuh. Cece juga baru pulang dari rumah sakit, heh. 你發麼病啫？係SFS。𠊎燒咗啊，𠊎去到，今日啊，𠊎去，𠊎先歡喜哦。因為燒咗，佢割了啊，佢開刀了啊。𠊎蠻辛苦啦。有30 istirahat，有2日樣啦，都曉做事哦。2日3日樣。𠊎像𠊎人毋會發到這下，毋會發到老蘿蔔樣个喏。係𠊎人精神精神係，𠊎做事毋會偷懶嘛。𠊎做事話，盡有心想做事。哦，自家做事juga毋會恁慢樣个啦。該都叫𠊎試著，店係用愛分愛分樣个。Sebenarnya kan愛分愛分，cuman𠊎潮店無煮食个啦，因為𠊎血啦少了。𠊎血少，𠊎个店係有時頭痛个哇。痛，吹吹啊，去去啊，又潮痛，吹吹啊，去去啊，又潮痛个啦。Cuman係無講，毋敢講，毋敢講，自家知道，自家還努努還樣个啦。Sebenarnya𠊎電腦買東西也樣个啦。過自家還恁ragu了啦。𠊎又努到𠊎屙尿，該白頭下屙尿屙到，屙到買東西樣个啦。𠊎問下該隻該藥房樣，𠊎電腦吐藥。𠊎問問隻房，那房樣𠊎人放咯。就問問隻房，那房樣𠊎電腦TBC，哎喲。該先夫講咯，該話，乜自家變自家吞下心去咯樣。Tak bisa robek lagi belum. Jadi𠊎 betul𠊎心態那心去咯了，kalang kabut𠊎人想了，𠊎腦屎想了，想kalang kabut又做酒个事啊，啊，你都死哦死哦，啊，你都了死都死哦，沒你哦。𠊎清楚一下，了𠊎都不太檢藥啊。𠊎檢出來藥啊，該毋該老弟奶奶嘛，該𠊎照該藥啊，檢𠊎照好多好多類哦。8萬零、9萬零、110零千、180零、200零千。該𠊎tas肚還有檢出來280零千啊，也不日，𠊎吂來幾千个啦。該時買藥食啊，食毋好啊。食毋好啦，食到𠊎知道，毋會食到啊，都袂會食毋好。該買个藥都買恁貴啊，食毋好。啊，毋會食就坐食酒啦，坐食酒你都分人家用到了，你都自家顛倒TBC了。你自家食了人家毒藥了，該人家用講話自家變到bimbang啊，心肝bimbang ragu了。Jadi該想，該聽下你聽下話，佢都聽人家背了用了。該人講自家聽咧，自家變一隻心虛用啦，心虛个咧。這你都，所以𠊎放鐳還放毋記得了啊。Baik, yang cerita. Terus untuk amannya nanti kalau udah mulai kerja, kau harus pakai bel yang tebal di pinggang sebagai penahan. Oh, ke gurita ya, untuk nyenjong sevo ya. Makanya pun makin hiung orang自家都毋曉睡目啊，分人家講了變毋曉睡目啊。啊，你毋會問人个樣。根本我个伙佢講，自家本身緊樣瘦啊，緊樣瘦，𠊎都點點係發燒了啊，點係會昏啊，點係發燒了，自家都毋曉睡目了啊，毋曉睡目了。Jadi kan你當𠊎係分人家放到，也係食到人个毒藥，也係𠊎真正發TBC病个樣啊。暗時都毋曉睡目，每日毋曉睡目。過間都叫𠊎點寫彩票了啦，𠊎點猜真死了啦，猜來猜去變个無食無啊，𠊎點寫彩票了，該下都無麼有睡目啊，無麼有睡目啊，啥自家都做夜事哦。Yang pakai atlet angkat berat itu lolong. Oh, oke deh. 𠊎一下尋个無線，𠊎个無線嘛，會用很緊瘦。該人來沙龍，佢用个平會切人哦。啊都，𠊎都又毋敢出了哇，變毋敢出了哇，講，變个每日个後尾苦了哇。愛笑愛出个，你人都先笑先笑，你這無信啊樣。會一日過一日會伸骨个人都。做做59个咯，變出57，57變出54啊，57啊，一下跌跌變54啊，𠊎嚇到。54啊，變52啊。該52啊，𠊎都無麼打到那無信啊。𠊎去去啊，做下勢。去有三下四，有時會轉來轉啊人，有時先渴，有時先渴啊，又落屋下睡目。你睡下目啊，就先有頭。該你翻去做了，該人話去啊去樣啦，去有兩下四、三下四樣，有時會昏會昏哦，𠊎苦啊，苦啊又有做啊。𠊎心肝肚啊，心頭怒。哎喲，𠊎這不得買平時哦，那都，自家心肝肚怒啊啦。𠊎看𠊎妹个跌狗都先吹過啊。呀媽，這下兩個人好，自家心肝肚怒到啊。𠊎死一樣，𠊎師傅都練死啊。啊都，𠊎都想𠊎自家了啊。𠊎想𠊎自家。這想啊，个腦屎啊，想啊壞手了啊，想無想到又好了。𠊎想，你看𠊎爸係電腦人个毒藥，也毋係，該人都講𠊎電腦人毒藥，食到毒藥。有人都講𠊎人病老了。有人講自家電腦特別燒啊，都，該自家無信緊燒，該人看到啊，毋敢行前去，毋敢行前自家了啊，眼都到。眼都到了兩萬年後。生下自家發病樣，自家看自家師傅先吹過。𠊎未吹過𠊎自家。𠊎未吹過𠊎自家樣樣啊。這裡𠊎吹過了𠊎師傅。𠊎看𠊎師傅樣走來走去啊。走來走去樣，走來走去樣啦。那麼，該自家死啊，係樣个啦。自家死啊，係死，paling會做麼个啊？自家想，想麼个？想該咩番高個老公啦？該咩番高個老公啊，曉惜佢無？該咩番高個老公啊，曉像自家樣牽帶佢無？樣个啦。Aduh, sementara自家都發到樣个病，都這都死了哪，兩半年咯。𠊎都sampai，自家sampai半夜半夜䟘个啦，𠊎个坐个berdoa了。𠊎撿𠊎經書撿出來berdoa講，撿出來燒咗，𠊎都當𠊎去醫院咯。𠊎每天講，會嘎嘎阿明話咧對，對𠊎立一下阿明話咧對，對屋下个。佢撿𠊎話，𠊎去到還吂會去。兩班都到盡risau个人啊。天光日𠊎敢會去哦，天光日𠊎去哦，𠊎腦屎話空手了，𠊎腦屎話變發空發到。𠊎拿鐳話，𠊎拿鐳𠊎錢，𠊎拿𠊎手拿話，拿來拿來，拿到毋知位過樣个啦。𠊎先來人偷𠊎鐳哦啊！𠊎先問𠊎老婆啊，𠊎麼儕撿𠊎鐳啊，麼儕偷𠊎鐳啊？𠊎先問𠊎師傅了。該位人偷你鐳啊？𠊎 perasaan 咧，毋知位過去哦，無想知位哦，𠊎想愛去醫院哦，毋得。𠊎爸吂好死啦。因為𠊎師傅，𠊎 tugas 話還多。𠊎想𠊎 tugas 話還多，𠊎師傅還死樣啦。係佢大家跌話，自家死毋會做麼个。𠊎講𠊎妹你恁吹過啦。你𠊎講𠊎老婆聽，𠊎講𠊎倈聽，𠊎講你媽聽了，𠊎講，喊你媽載𠊎醫院。師傅，知了，嘻嘻哈哈聽到啊，𠊎耳空聾手啊，聾啊，𠊎耳空痛了，痛到聾啊都。𠊎空剁佢啊，走剁咯，𠊎老婆落到𠊎走剁咯，走徛咯。但是問佢个鐳也會去啊嘛，煞偷𠊎鐳个講。該鐳話分𠊎放去櫥頂个，𠊎食了撐佢得了啊。毋記得抽了，我腦屎壞抽哦。Jadi，𠊎還毋知話𠊎來到幾站好得。𠊎第二來kan，𠊎第二來，佢棚頂行下下，佢看个鐳个樹頂个放等。吂知个鐳話𠊎放个樹頂，毋記得抽哦，𠊎先來人頭哦。𠊎想𠊎放个tas肚去哦。這个tas肚个memang有300千。Jadi个跳冷个鐳話𠊎拿去翻撿出來跳冷啦。𠊎落去幾間茶來先。𠊎看該一袋藥，𠊎撿个藥，𠊎毋敢食哦，燒驚哦，緊食緊痛啊，緊食緊發昏沙，食毋到。𠊎想哦，這時𠊎會無命哦。這話毋叫𠊎tetap會死哦。因為該藥話𠊎恁多隻apotek撿啊。今日个tas還有一袋，最尾𠊎撿个，最尾个一，還幾多排哦？三排都280千。𠊎買个藥係全部貴貴藥啊！𠊎恁樣講佢聽，𠊎這痛啊，這痛，過𠊎腰骨真痛个講，𠊎軟骨腫个講，過了𠊎腰膝頭真痛个。佢查查下，查查下，百過千，有9萬盾，有110千，有104千，有107千，最尾咧，𠊎撿了208千呢。𠊎食落去吧，食落去，還痛啊！無阿明話咧載𠊎來，阿明話咧載𠊎來下得。佢就查𠊎血吧，𠊎血出到80哦。我用咧毋做得打針，打針你昏了。毋做得打針了。Jadi先吊水先去，無佢磅𠊎血。佢磅了𠊎血了，佢langsung打張紙來。哦，你一定到infeksi，就你一定到个hernia病。哦，吂知定到咧病。無啊，有，敢有2零點鐘咯，欲打六枚針落去啊，kiri kanan打落去啊，該人就去到，會昏，會昏，會昏咯，該HP drop樣啊。無多久，吊第二滴水啊，langsung轉向啊，到這下啊，該血上去這下。正試到，正試到這下，這世界裡歇到人有頭，該尾人歇到這世界裡啦，完全難生人哦。 Obat itu dokter yang meresepkan atau hanya versi orang apotek? 毋係dokter來，毋係dokter來，藥材店賣啊，apotek賣啊，apotek賣啊。Jadi kan查查查查，你講佢聽買買買痛啊，會痛啊，會痛啊，啊佢分你藥用啊。Kan一袋个tas肚啊，毋係一袋一幾排啊。買280千个藥啊，𠊎無食，這下𠊎無食。到該屋下一大袋啊，該藥買毋得叫跳下去咯。該藥買恁多啊，自家店係錄个人家講个話啊，𠊎係真正係哦，人家racun，也係定到TBC，也係分人放咯，𠊎jadi自家變到神bingung、神bimbang个腦屎啦。𠊎半夜半夜用曉睡目啊！𠊎走䟘來啊，走䟘來上2點、2、3點啦。𠊎上个棚頂啊，又看下个妹啊，又看下个細伙。看佢睡目啊，自家笑目汁會流啊，呀咩吼，𠊎發了麼幾擺病，你知。𠊎發了麼病，𠊎食兩半天，你知，這細伙還練勢啊。Aduh，𠊎看啊，𠊎來，𠊎第二來用啦。就練爽啊，自家食，自家食佢還過吂聽个話。Aduh，你知死了咧。𠊎想啊，來个隻來就盡爽了話，係𠊎這來係佢曉尋鐳哦。曉untuk，曉趁手屋下了哪，曉買，曉買該買這，曉antri，添油了呀。𠊎想愛隻第二來啦。正半夜半夜佢上去樹頂去尋鳥啊，係𠊎無該，佢無轉啊。Ka masa管廟那到。兩三點，兩三點無睡目啊。𠊎真正meratapi nasib了。𠊎去鋪頭坐，坐兩夜。去鋪頭坐，坐天光，該人家halte坐。該番人坐坐，該番人坐無做事。該番人坐坐無做事，叫𠊎轉哦，叫𠊎好。叫你毋轉咩？毋會啊。Jadi，𠊎去人轉半路，𠊎halte坐。該人家untuk istirahat來啦。𠊎買到酒，這个坐呢，食到天光，天光分坐到暗兩日都無轉。恁樣來死了。𠊎100%恁樣當𠊎死了。係𠊎電腦人家个racun，tetap都死了，無命哦。你望𠊎像𠊎無先燒酒哦。𠊎坐下，坐下，有兩下時、三下時起啊，𠊎人會卒哦，會親人走啊。𠊎有想𠊎無命哦啦。𠊎想係𠊎命啊，你兜兜忒話。𠊎死了話，毋會做麼个。𠊎命會你兜忒毋會做麼个。Tapi𠊎 sayang个話，𠊎細伙你還恁細樣个啦，𠊎妹還恁細樣啦。兩半天吼。𠊎个鋪頭坐兩日兩夜。𠊎老婆每日分𠊎罵。佢講話分𠊎罵，佢講話分𠊎罵。𠊎聽得了。𠊎耳空个先聾啊，緊聾緊聾啊，耳空了咪。Asal佢一講話𠊎罵。飯𠊎又無麼休息咯，無麼食飯好食咯。還沒死哦，死哦，那種。死啊，等於死哦。這想死啦，都無pikiran啊。自家想死，你都毋會驚，自家就毋會驚死，tapi該細伙就恁衰過你个。Aduh，你知兩萬年吼，serba salah, salah tingkah，愛加毋係了毋係，又想愛食酒。該酒食落去，下軟骨都心痛啊嘛，腳骨都心痛哦。𠊎每出一下，出點忒了，變下軟骨痛你知道，𠊎就盡yakin，該人講个話哦，變盡yakin哦啦。Berarti mungkin係，𠊎想分人放落了啦。Masa出出下會變無出哦。出出下變會出哦。會走下軟骨个去，你到底平，aduh。這時會真正係分人放落。毋係分人放落啊，tetap食到人吐藥哦，你到。你𠊎無麼敢講啊，老婆聽啊啦，𠊎毋敢講啊啦。𠊎就講，無講叫啥，聽叫啥問𠊎。兄弟姊妹靠天問𠊎，你發麼病？𠊎講毋會，𠊎好了，𠊎講。𠊎好了，𠊎講，𠊎毋敢講，毋會哦，去到了。𠊎都講，哈哈哈，兩萬會死咩？等於死哦。𠊎這樣想啊。已經自家來到這，自家這，自家命這，照理死，乜無變哦，你到。該心bimbang了，心bingung了，心毋知愛為，毋知愛為這想麼愛講麼，𠊎自家毋曉講。連𠊎爸𠊎都毋曉講，毋曉講麼話了，𠊎知道。𠊎爸問𠊎，你發麼東西？你無食來變成小丑電腦麼？無，𠊎好了，𠊎話好了。𠊎所做个做事哦。這自家𠊎安慰个心啊啦，𠊎毋會分佢多想哦。他也見靠近𠊎，用好猛，𠊎好了，所做𠊎出現哦。𠊎有多無？𠊎咩都靠近𠊎，𠊎有該講多擺。𠊎這靠近𠊎，你都沒東西，啊，會無？無啊，毋會。毋會，𠊎好了。𠊎爸毋會發病。𠊎爸毋會做麼个。𠊎這樣講，𠊎兄弟姊妹，昨天𠊎乜樣講个。啊，你到，兩萬年，人生東西。人生東西其實免講緊个想到，今晡日自家个命，自家个命會恁短啊，但係自家个命歹哦了，天會合，自家會得到樣个苦衷，會得到樣个難生。你土个時辰，𠊎就講得來講，但係𠊎命恁歹到你斷哦了，但係𠊎養出來細伙啊，這下也本事土落去了，這六七歲時𠊎細妹啦，土去六七歲時啦，但係自家會死啊了，但係𠊎公𠊎40零歲死了，但係𠊎𠊎40零歲死有啦，你懂？𠊎公緊43歲死，mungkin𠊎話𠊎想到話，咁麼个東西想手了。Mungkin也係自家阿爺樣形啦。𠊎公43歲死，𠊎這下42歲，mungkin吧。這會一開放佢咱像𠊎公恁樣咯。啊，毋會睬佢，死乜等佢死哦。這想死了，毋會驚死吧？該自家看自家細伙啊，又看到真衰過，啊都。變到𠊎一夜到天光毋曉睡目啊，一夜到天光又毋曉睡目啊。Gimana mau aku kawan karena mau sama netizen kalau mau 𠊎 hari ini jalankan. 𠊎講你kawan。你說吧，你nggak kasih tahu keluarganya, tapi你nggak pikir mereka ada nonton live你。無，佢儕恁少，恁少看𠊎live。𠊎兄弟姊妹吧，佢兜儕有做事，佢恁少看𠊎live。過了，過了，你知𠊎live个吧，𠊎無買有佮佢兜儕做朋友，有吧langsung pribadi靠天，有langsung pribadi靠天啦。所以𠊎爸了佢無看𠊎live，𠊎姆了佢無看𠊎live。這𠊎隻老妹樣有，𠊎一隻老妹講啊，老弟老弟都全部佢有啥毋使有做事啊。佢毋喊你看live，該佢biasa也做先頭也開門，開到暗啊，做到暗啊，做到該暗。佢7點開，8點開，做到該暗6、7點啊。𠊎隻老弟，佢做前門呢，佢也做上下做暗門半夜。佢無看𠊎live，𠊎有个毋肯分佢儕看啊。𠊎毋會分佢儕看𠊎live。𠊎愛話langsung堵靠天。𠊎 tampalak lihat ngomong kamu kasihan benar。你毋使催過𠊎个，你無催過𠊎，你無催過𠊎啊啦。這世界上你知啦，在這世界上啦，在這世界上，𠊎講你聽，人个東西啊啦，該天啊啦，該天佢曉用飼自家啦，因為佢飼自，因為佢曉，佢知自家本事開用个痛苦啊，過了了，人海吧，人海有一個pertolongan Tuhan啊啦。Menjamah自家的lewat tangan-tangan yang lain aja。係𠊎講像講咧，講愛討galang dana樣个，該𠊎只有个每一儕人tawarkan个話，不會啦，不會，tapi𠊎話juga相信一隻天主个樣个，天主，你知無？天主个。𠊎相信到一隻，一隻樣个pertolongan啦，pertolongan dari Tuhan啦樣个啦。Pertolongan dari Tuhan。Jadi，該天嘛，無出門之路，該天啊，佢毋會漚人个橋，你知？Tuhan itu tidak akan pernah membuang jembatan orang untuk menyeberang ke seberang sana。該天嘛，毋會噴人个火啊。Meskipun kamu sunyi di dalam kegelapan ada, di situ nanti kau akan menemukan setitik cahaya terang. Anyong ini ada. Jadi segala rencana Tuhan, bah, semuanya, bah, sudah baik. Kalaupun今晡日自家會離世到，itu pun udah一個panggilan Tuhan了，該無變講。講過有恁多朋友，朋友同情你，恁多朋友看上你啊。Tapi自家个命哇，生生一個panggilan Tuhan哦，對啊。恁多朋友看上你，就救自家毋生。你想下啊，𠊎講你幾擺啊？佢个人家曉看上自家，berarti自家有隻jodoh啊。Berarti dalam arti咧，自家有隻jodoh啊。个天啊咧，个天嘛，無睡目。Tuhan itu tidak makan tidur. Maaf, Bang Long, kok keluarganya nggak ada yang kelihatan? Kita seandainya dia juga mepet mepiak. Dia juga mepet mepiak sebetulnya. Kita sa nghan, ya, nangkai lah namanya kehidupan itu sih. 各儕各儕有各儕kesibukan。各儕各儕有各儕生事，各儕有各儕urusan。自家毋曉惡講，佢兜儕無來自家講佢恁無用，atau麼个東西，atau無分得rasa，無分得perasaan。Tapi佢兜儕有titipan呢，有titipan。像𠊎兄弟姊妹有，𠊎講轉自家兄弟姊妹，有titipan呢。佢langsung lewat𠊎老婆。𠊎兄弟姊妹佢同𠊎rekening个，佢biasa佢問，差不多一天就問，叫阿哥佢，會有個張無？𠊎老妹問𠊎，叫你會kekurangan个了了無？𠊎講毋會，𠊎講。阿哥話好了，mungkin早早話𠊎出了，𠊎先用佢等。佢兜儕juga，佢兜儕juga，自家話共下大人嘛，namanya keluarga嘛，共下大人嘛，自家知啦。佢兜儕juga，佢兜儕juga，恁樣係到底喎。像佢溫室頭風來時咪近呢個，佢無fit啊，還愛兩日兩夜。一日一夜。𠊎 Tampalak bantu你，rekeningmu mana lu？你仰會會，你仰會會kawan？你仰會會？𠊎感謝你多多呀，𠊎 Tampalak啊。𠊎又感謝你多多呀。別人來，別人來mungkin，自家毋係講到萬事不求人啊，樣个。自家tetap愛要求到人。Tapi若个niat baik吧，𠊎感謝你多多，mungkin別人來，別人來，別人來𠊎知道sangat memerlukan了，樣了。啊，𠊎會講你聽了。𠊎會講你聽，𠊎會menyampaikan langsung secara publikasi樣啦。Jadi𠊎吧，你吂時搣到恁毋閒啊樣啦，吂時搣到恁毋閒，先問𠊎愛加了了無？若niat baik，𠊎 terima，saya terima，若个niat baik。𠊎吧感謝你，𠊎感謝你个niat baik啊。Aduh，對到接。對到个接啊，痛死了。這無變。該姊妹你對到一輪佢一下飛樣啦，佢燉个肉落去啦，會痛，燉个筋去會痛死。丈夫轉去按佢，轉了啊，該分人落。這就𠊎敢吂轉啊？落哩人哇！看佢用用用用用用，吊水吊水，轉好了。全部轉手，轉來个。那麼，會不會知，會不會賣手，會不會漂死咧醫院啊？這旅館啊，這旅館會漂去。𠊎40個年𠊎毋識，你看𠊎biasa lift，你識看𠊎壞啦，往擺落去，𠊎lift落去，𠊎本10年毋識發病。你𠊎算个天了還惜𠊎，兩班食酒啦，兩班做夜事了，做到七暗八無啦，做个面啦，頭烏面暗，做到嘴無零餐，做到个狗馬樣子樣啦。暗暗轉啊，無麼有食飯通好。這个對个事啊，本10個年啊，算个天真正惜𠊎哦。毋識講到兩班發病啦。變个一下壞，你幫一下壞樣啦，完全全亡命啊。Tapi咧，真正係一個teguran啦，一個teguran dari天，𠊎想到。該多久𠊎尋有rezeki尋鐳哦，該鐳𠊎尋到𠊎來賭繳手，來寫彩票寫手。Jadi該一下無鐳下了，當下个人得到病。這才係無teguran，天自家毋會bersyukur，該天來uji自家了，uji自家melalui定定樣个病，看你曉改變無啊，看你曉轉變無樣个啦，看你吧曉sadar無，看你曉bersyukur無樣啊。Sebenarnya係講𠊎人真心真心个，仰做事尋鐳，𠊎毋會尋輸人咯。係講多多少少都𠊎做樣啦。該本日𠊎勤勤做下了，吂會傷到病死。仰尋鐳樣一下子尋到。毋係講自家講雄偉講大尾樣啦了。世界跌了，真啊，自家恁貪心了，恁serakah个人，又想愛賭彩票了，尋到鐳了。尋到鐳自家，係講用untuk食吧，還有个還有食。Untuk食買豬肉用一禮拜買兩輪買一輪樣啦。不硬不賭啊，照賭啊。賭上來merubah就看nasib啊。賭輸手啊，輸手啦，無信手，不平，變到平哦。𠊎10個年嘛，本10年啊，𠊎買練大藥啊。吂用𠊎買到今嘛，𠊎識不平。你𠊎買到吐，愛上半年哦，愛死掉。本10年哦，𠊎識不平。變，你算落落一開个天教訓自家，自家吧，毋曉bersyukur啊。自家人嘛，毋做得分serakah了啊。自家人嘛，愛曉berterima kasih pada Tuhan了啊。莫再分貪心个人啊。佢分你吧，佢有个ukuran哦，樣个啦。Umpamakan你一杯水，佢分你吧，分你恁多，你愛syukuri啊。佢分你難，嘛你還愛bersyukur啊。無啊，自家ukuran啊，樣个話，自家討了三四杯樣。Sebentar juga, cuman ngai suka judi sama bini aku Suni Jam suka main togel. 你話，你毋使講𠊎聽，你又毋使買人个命，你知？你毋使講𠊎聽，你又毋使買人个命。Untuk apa kamu membohongi diri kamu sendiri aja？你都你想愛了解龍狗，了身家啥樣啊啦？𠊎啦，𠊎調查人話，𠊎 langsung 當面當面調查人。𠊎毋會聽你兜akun-akun siluman个kawan。𠊎又个毋會做akun siluman个人啊。𠊎毋會了身家啥啦。𠊎毋會了解龍狗个人啊。𠊎毋會做你兜三雞公了爺婆个人啊。你分明啊，kawan？𠊎毋會做你兜三雞公了去了个爺婆啊。𠊎話毋會像佢兜一樣了身家啥。𠊎調查人話，𠊎人當面當面調查人啊，𠊎毋會做你兜akun siluman个啊。無隻智能會，無隻資格个啊。你無隻kemampuan个人啊，做akun siluman个人啦。麼人个bentrok个啦，麼人个bentrok。𠊎調查Tampalak，差點𠊎都調查佢啊。𠊎聽佢講麼个啊，𠊎聽佢講麼个，𠊎回答了佢，𠊎就夠了，𠊎就好了。Tapi今晡日吧，𠊎就𠊎毋會調查佢，𠊎毋會有个，毋會講佢啊，𠊎毋會講佢啊。Sebenarnya kan di dalam dunia nyata kan itu membuat kamu yang membuat baik, membuat kebaikan. Kan itu masalah apa? Masalah kan. Dunia nyata ya lah. Ambil di FB你看𠊎壞，你看𠊎最壞，𠊎最壞memang會，𠊎 sadari𠊎最壞，𠊎食了酒了。Tapi在這个細kampung个，這个𠊎个歇到了，吂有人講𠊎壞去啊。Karena你kan毋識同𠊎共下坐，karena你kan毋識同𠊎共下尞，karena你kan毋識同𠊎共下食一杯茶个人，karena你kan毋識同𠊎共下食一杯酒个人，karena你kan毋識同𠊎共下食一杯kopi个人。Jadi, menilai segala sesuatu bukan dari sampulnya, ya. 這个毋係dari个sampul个nilai啊，呀。你看這貨个價出來人嘛，有幾多人用个，有幾多人，幾多信用个。𠊎無用个人，係𠊎無用个人來講啦。該七八條个東西吧，人曉分𠊎用。Kalau𠊎無用个人啊，𠊎無可能相信个人啊。𠊎無相信人嘛，該人嘛毋曉點靠天用𠊎。你做事嘛，講𠊎無相信。你愛使250,000个工錢樣啊啦？阿里啦啦，你變个你啦。係講𠊎會騙你樣啦，自家兩儕共下去，共下去啦，𠊎講出了事實講个話，𠊎變个來收你个工錢了，抵到250,000無一日樣啦。係𠊎會騙你个，頭家喊𠊎做个啦。Langsung自家兩儕去問佢，有影無你喊阿龍千里實做，你打分佢250,000，係講佢無影樣啦，你langsung賠𠊎後水个面，賠有佢面笑啊。你來賠佢咧，賠佢面笑毋會做麼个？𠊎講話吧，𠊎毋會講花舌話。Tapi𠊎个毋曉佮人家耍工，𠊎無麼曉佮人家耍工，你知因為麼个？生啊，𠊎毋會講𠊎會做男。𠊎到心頭啊，𠊎敢講𠊎恁久咯，tapi 𠊎敢毋識講幾多儕聽，kalau𠊎話打男。Kalau𠊎話，這差樣樣有講啊，kalau𠊎不靠你的，這到心人講啊，𠊎攏愛吹講𠊎老婆，佢打藥水，biasa打藥水話𠊎打个，𠊎打了jadi𠊎壞了，𠊎毋曉打啊，到心佢打，打死骨啊，而且靠條佢用打手啊，打手了，𠊎想啊，𠊎tugas分佢撿去做啊，該藥水不是恁重啊。所以𠊎話，自家會打男，麼个麼个無開个。Jadi生啊，自家替人家做工，替人家做工會disiplinkan waktu啊，替人家做工ada會tepat waktu啊。Jadi𠊎話，𠊎啥𠊎毋曉啊，𠊎毋會啊。因為𠊎毋曉disiplinkan waktu，因為𠊎話無開个，𠊎就做別樣生事啊。𠊎無開个，又做別樣生事啊。過了生啊，自家又會領事做，你就慢曉聽人家耍工。所以跟人家喊𠊎𢯭手，𠊎講，𠊎曉做pemain cadangan aja。老一開regu tim ada，regu tim sepak bola，𠊎話毋曉做到該个penyerang，𠊎曉做到該个買東西个地方，𠊎曉做到啊，pemain cadangan恁樣。所以个人喊𠊎𢯭手个，𠊎過年恁樣形。但你驚思考點，𠊎也用壓力啊，𠊎曉bantu你，𠊎毋曉menjanjikan bahwa tu，𠊎也你做，做了sampai你sukses，sampai你kaya raya，𠊎毋曉。因為𠊎無開个吧，恁多𠊎做个吧。恁多𠊎做个，恁多𠊎看个，恁多𠊎管个。你拉拉離開bengkel，全部坐到𠊎朋友啊！𠊎毋係講大哥𠊎，𠊎可以，你有啥可以來咧，一隻隻𠊎帶你去啦，你全部bengkel拉拉个，坐到𠊎朋友。我坐，又到坐到天亮還做工擺啊！坐到又到天亮還做啊！𠊎講你聽。𠊎毋會个，自家朋友家用𠊎跟你做，做个就會，哦，𠊎忒久咯，變一個topik pembicaraan，就會吧，自家好朋友啊，hanya karena做工作个生事，自家兩儕變到selisih paham、salah paham，𠊎都毋會。Karena鐳東西尋毋著个，鐳東西尋毋著啊。Tapi𠊎話曉你喊𠊎𢯭手，𠊎話毋會使用出𠊎力來tolong你。𠊎tolong你，你tolong𠊎，𠊎tolong你，𠊎用𠊎力來tolong你，你用鐳還𠊎。Jadi𠊎毋會有在ikatan，ikatan意思講到，跈你个做contract幾多久，atau跈你做去个。𠊎毋會用心terikat啊。該兩萬啊，該長期个，自家該來用心。我該細人都曉，佮𠊎做个事無？𠊎佮人家做事無？𠊎看幾多日𠊎本事做好呀。係超過七分九吧，𠊎就毋曉啊。Karena成日有人家喊自家做門，成日有人家喊自家做籬笆，𠊎乜屋下慢慢來做个咯。𠊎領到賺多賺少乜𠊎哈。𠊎屋下做領到賺多賺少啊，會賺300千、200千、500千來講，100千來講啊，賺多賺少啊，該𠊎自家个了。Jadi𠊎又看𠊎細伙了，講𠊎做下做下，𠊎可以去南了啊。Karena你都啥个毋知。佢都啥个毋知，哎，用起來了。搞𠊎無講啊，全部人毋知。像𠊎个都叫𠊎个店長，店30零kilo，个benih padi啊，你知，benih padi啊，33 kilo。一年个有个33 kilo。該時間無用做啊，你店跈人做啊，自家屋下南勢啊，做毋到了。跈人做啦，屋下南勢你做毋到，jadi𠊎sambilan屋下做又做南勢，又看細伙了。所以𠊎頭家biasa佢yang，啊，該有恁人佢喊𠊎啊，上你都同人都有喊𠊎，𠊎有个，毋得到乜變。該門啊，就係𠊎領用个，像你恁講，有領門咯。領个folding个門來做，該先睇你，apalagi自家operasi咧。恁講毋曉做咯。該鬥恁重个生事啊！𠊎biasa講，𠊎來去兩儕鬥，鬥个門啊。鬥門biasa一定叫三人鬥，愛四儕人啊。𠊎這一定𠊎像个床鬥，鬥跌下去。Rasa enggak kok. Kok kalau setelah berapa di rumah sakit lebih sehat, lebih bahagia dibandingkan sebelumnya. Pengaruh hijau. 親像無心sehat過bahagia哪，無心人毋怕叫啊，生無發病啊。人啊，人毋怕叫無心啊，毋會發病啊，過bahagia。兩萬講到个，你係自家有收入，𠊎有收入，雖然𠊎毋係多鐳人，tapi該鐳𠊎無心健康嘛，該鐳𠊎又愛尋。今日係講，係講你有鐳有多，這個無心情个病，有個無意思啊，bagi𠊎啦，係bagi𠊎啦，𠊎來想。𠊎个本𠊎救啊，也都救先救啊。Tentang𠊎个meratapi 𠊎，merenungi啊，meratapi𠊎个nasib。𠊎本𠊎救啊，也救先救啊。自家老死啊，樣啦。連dunia ini啦，sepertinya hampaan menderita untuk分𠊎歇啊。Jadi人啊，𠊎講啊，人个東西最得人驚个，在該這小巴掌裡寫到隻病死啦，寫隻病死啦，你就知道歇到這世界上嘛，恁無頭了，恁無意思了。有鐳有个知道啊。講過你金啊，夠重啊，你就知道無頭了。Apalagi自家个親日親夜，你就有意思哦。人毋怕叫生無有病啊。人叫老啊，𠊎坐一日做一日食啊，食到雖然無妹啦，tapi𠊎做到啊，𠊎 kumpul个keluarga，食五苦毋會做麼个嘛。食五苦啊，毋會做麼个。你自家還有食落飯啊？你們有無心个把到病，很較五苦啊，也毋會講五苦。燙條肉，你還無本事食啊？連食肉都無食肉啊！愛食魚又無食魚啊！愛食豬肉又無食豬肉，全部你無食啊！該你有鐳到有麼意思？無意思。有麼好強？Hanya先條命个好多鐳人樣，OK，好厲害人啊！Tapi厲害到一身个把病哦。你就有意思無啦？各位，錯，𠊎講你幾位。無酒，無變好多。還無出咯。Bagi𠊎今晡日來，𠊎把這病，𠊎會識得到這病啊，這𠊎 pengalaman。做麼个𠊎會講𠊎 pengalaman，kawan。Jadi，害得自家有得到這病，自家有這樣个 pengalaman 啊，係 sehingga 這自家曉想這个招啊。Jadi，𠊎知𠊎 penyebab 這𠊎病話會來，jadi𠊎病話 dari 酒會來，dari 酒會得到來了。Jadi untuk 這个 kata-kata 這 kawan，untuk 自家个 rakan-rakan，untuk 自家个 saudaraku 啦，kalau 曉啦，你毋會像阿龍親樣吊水啦，你毋會像阿龍親樣該閒間忙啦，該酒啊來放感來啊。Mulailah hidup dengan sehat ya, kawan. 酒放感來，有機會自家真正做事，真正尋鐳，尋到該鐳，自家無身健康話，又愛帶番婆細婆去撈、去行、去食。該鐳你尋恁多，無身無強到，無身無打理到，無身無惜到，發大病。你行，該兜人行，你見肚个水，見肚个錢有麼意思？無意思个。你笑係啊？有麼意思呢？該細貨人行，自家見肚个錢屙屙了。像該本日樣，𠊎係新年忙啦。像該本日樣啊，𠊎係新年忙，真痛苦啦。Jadi 這个 konsep 啊，kawan。Berdasarkan 𠊎講你兜儕聽啊，𠊎講分這个各位六親聽啊，𠊎講分這个親戚朋友、兄弟姊妹聽啊。Kalau 愛 sehat 啊，belajarlah hidup sehat. Belajarlah dari pola pikir yang sehat, makanan yang sehat, bergaul yang sehat, pikiran yang positif, 樣形啊。𠊎講話，𠊎有得到這樣个病話，今晡日話，𠊎曉講出這樣个 positif 个話啊。Karena 這話𠊎知道𠊎得到恁痛苦。𠊎痛苦啊，無連，無派下來分別人罷了樣个啦。Jadi berdasarkan 𠊎个 pengalaman 啊。Kalau 𠊎个 pengalaman 你知道好聽，你乜聽起來，你知道無聽，敢會做麼 juga 哈。Tapi 𠊎个 penyampaian dengan hati yang tulus, ya, dengan niat yang baik, dari 𠊎个 pengalaman 食酒得到這樣个病啊。你笑下講哈。該就自家後悔先，就自家後悔啊。𠊎看𠊎細婆一樣个會流目汁啊。𠊎死一樣，問𠊎細婆兩歲啊。這病上下了，上下這病了，自家尋來了哇。這病啊，了自家尋來个病了哇。要問𠊎講自家尋來，這病上下自家拈來了哇。自家無恁遽死哇，變成遽死。明明吧，你曉食到50歲吧，你變14，今日个10年命啊，變賰到40歲吧，你死了。兩班講咯，kawan。上下你講 panggilan Tuhan，你講 ajal 个東西，ajal memang 有。Ajal itu memang tidak bisa kita hindari. Ajal itu sesuai dengan panggilan Tuhan. Tapi, 這个 ajal ada hidup dengan pola pikir yang sehat, makanan yang sehat, pikiran yang sehat. Jadi 全部 sehat ada. Tapi 就到該時乜 ajal 哇，kawan。該話拈死个，愛尋死个都樣形啊。愛尋死啦，都毋係講，該飯無食，每日个食酒啊。Seteguk, seteguk minuman keras itu. Dia akan menghilangkan nyawa kamu 1 detik. Ini dia, tik yang hanya 1 detik ada. Jadi minuman itu bukan menyehatkan. Minuman itu merusak badan. Contohnya badan saya dah rusak, kan yang hina. Ini siapa ya kawan? 𠊎講你幾擺。龍哥，Susan在天又buka blog無？佢人到忙一下，𠊎毋知。Jadi自家啦，對自家試著，就自家無顧好人咯。𠊎kan hanya berbagi tentang apa yang saya rasakan,佢个efek，佢个dampak，佢个dampak bahwa kita ini meminum keseringan meminum alkohol. Itulah racun yang kamu tampung di dalam tubuh Anda. 你食个racun嘛。Udah自家話，保證udah racun udah。你還加个racun落去就，jadi買五歐洲也不行。咁多人juga食酒食死啊。Jadi係講自家食到langsung死吧，毋會做麼个。自家食到啊，用車像𠊎用今晡日樣啦，𠊎像𠊎5日吧，老死50年啊，你知道啊？啊，你知道啊，恁難過日到。𠊎離苦到啦，生死毋曉做，鐳毋曉賺啊，死無做啊。𠊎離苦到5日吧，老死50年樣个啊。Karena你兜儕kan毋知，𠊎老死兩般想法。Kadang kita sabar mungkin, oh, yang sabar, sabar ya. Sabar sih memang sabar juga. Karena今晡日自家當愛練樣个事情，你兩般愛sabar, tetap愛sabar. Dijalani dengan cara yang sabar. Tapi自家咧，自家試著咧，𠊎你知試著咧。你一日咧，𠊎老過老幾隻日樣个啦。該少用爸爸个東西樣个啦，你有麼意思樣个？Itu karena ente minum oplosan. Ikutin, intinya 龍哥 sehat. 毋係oplosan，你食whisky aja，每日食whisky aja，該你都tetap都死啊。Saya berani menjamin. Pagi minum, siang minum, sore minum, tiap hari minum, saya jamin umur kamu tidak akan pernah panjang. Kamu akan mati. 人memang會死juga，無食酒juga會死，tapi umur kamu itu akan lebih pendek. Hidup sehat, 龍 kata iblis. Aduh. Udah pok jan ba, udah racun oh. Racun你加酒落去啊。該每次該biasa每就看，cuman𠊎毋會念个名啦。Ku yakin hidup paling sehat itu cuman Tampalak. Hai. 佢最sehat个啦。該佢tetap都sehat啦，kawan。佢兩般毋sehat。佢segala beban hidup tu無啊。Segala beban hidup itu ditanggung, tanggung semua. Dari dia ke lapisan masyarakat yang ada di dalam FB ini啊，全部吧，全部吧有那下落个，全部有那个地啊，有那下落有那个地啊，這个係个地哪儕，這个下落哪儕，那麼差不多這个面積，放在位去，下落一輪時，人少少下落兩輪時，人个面轉色，下落第三輪个人面轉烏，下落第四輪敢變配有水麼个嘛？你想下看，那麼𠊎下落一，樣像𠊎下落樣形啊，𠊎像𠊎後輪頭裡啊，落狗把尖樣形啊，落个尖樣个狗把樣形啊，吞無麼落啊。這个頭輪痛啊，這个都很辛苦啊，apalagi吞落狗把尖樣形。行開無kawan。Tapi mungkin佢有樣福氣，佢有樣个福氣啊。Sinar風講嘛，佢最有祈禱福啊，曉得到40條啊。佢最有祈禱福啊，都曉得到40條啊。這個無好祈禱福个啊，佢最啊，客人福个那個大啦。自家連無祈禱福个，連客人福个那個大啦，kawan。 Bantu jawab tunggu lebaran monyet kata Alung. 你曉得哦，kawan。該Sinar風講个哦，毋係𠊎講个哦，講Tampalak恁形啊，辣國恁形，講因為佢細細个嘴話有祈禱福不然出話，可以得到40條啊。自家不然出，你嘛客人福个那個大啦。這個問題自家話無樣个運勢啊，得毋到樣个福氣啊，得毋到樣个福氣咧，無樣个運勢啊，不然出个客人福个那個大啦。做狗無kawan，無見人曉。Emangnya你FB裡你面度見人出來啊？毋係見人出來啊？真結講話，𠊎厲害啊！你話𠊎厲害騙人啊？佢講啊，你有啥騙來無用？你講我真結哦，你哈？你講我真結哦啊？也毋係你得啥騙來無啊？𠊎厲害哪？𠊎厲害啊！𠊎曉騙40條啊！你有啥騙來無啊？你自家無本事啊！𠊎又無本事，用啊！𠊎吂有用个師傅，𠊎師傅啊，你不一定。𠊎愛翻去問barat問題，翻尋个kitab。𠊎去barat問題，甲往擺真正做戲个啦。真正做戲，你這个當三張啊，甲孫悟空戲啊，甲沙僧，甲豬八戒戲个啦。去問題barat問尋該種kitab尋落來啊。Jadi兩班來berguru，你在FB你在下尋啊，曉三四十條，三四十條，呀嘛。你尋兩幫啊，都80條啊，尋三幫百過條啊。尋半年落去，變大sultan啊。大強連帶係啦，帶七八個來啊。Merc，著Lamborghini咯。尋有一年落去著Lamborghini啊。到尾時个kampung个tanam。去巴生个壁爐啊，一直賣上間屋个係啦，有人叫來啊。𠊎厲害啊，佢講啊。𠊎厲害，佢講啊，話你𠊎厲害咯，佢講啊，哈。這功夫个東西，各人各人好啊，各人各人个師傅啊，各人个師傅，各人个山頭啊，各人个把戲吧，各人个CP个樣啊，各人个打把戲啊，各人个P啊。Jadi，無P無山啊，這。樣般講落去哦。無P無山啊，這神仙都還難變啊。Jadi各人个功夫，各人个把戲个樣个啦。𠊎這無學到啊，kawan。𠊎毋知你berguru啊，毋知你山肚你都有尋無啦。這山林你會有啥个，有啥个仙人好尋無啦？分大東當問題啦，𠊎你毋知會berguru啊。愛尋啊，試到啊，試到啊，學了ilmu halo啊。Ilmu halo係盡難學啊，kawan。𠊎學盡多年啊。那咩吼，自家吂halo个人家後生皮皮運了啊。啊，你𠊎个無學到。Ilmu halo係盡難學啦。那麼跟人家也halo樣个啦，WiFi話還有人辦啊。跟人家也halo啦，買細貨个鋪壁，買老婆个果單還有人買啊，也halo啊。Ilmu halo係，佢kata halo啦，kata halo啦，毋難講。Tapi學个ilmu halo呢啲啦，盡難學啊。Kata-kata个kata-kata盡該學。Kata halo樣halo樣kan。Tapi自家halo幾百年啦，無聲个啊，無聲，無有聲个啊。你該兜人嚇路樣人啦。買movie个錢有人入啊。Ntar sembuh, datang Gang Nyur belajar tiap hari. Guru di medsos係哇，𠊎無師傅啊。樣般自家都有師傅。𠊎學了bengkel，kawan，𠊎講你聽啊。𠊎會曉做這兜白鋼，𠊎會曉做這兜kanopi，𠊎會曉做這兜木架，這兜噴鐵、撲鐵，這麼東西𠊎做就了。𠊎有40零隻師傅啊。Tapi咧，medsos个師傅𠊎尋毋到，會無人愛兼𠊎做个murid這兜啦。𠊎有个試著多多少少，𠊎有了，蹲了兩輪咯，impus了兩輪咯，這impus了中咯，這𠊎先尋師傅个guru medsos啊，guru下路啊，guru下路，半夜半夜又下路了樣呢，半夜樣一兩點一兩點樣啦。就該阿姐講个啊，𠊎吊人機啊樣啊，𠊎吊人機啊，還靠天靠夢啊樣啊。Jadi半夜了，SH bukannya punya師傅。Ka SH佢講地位的，該壁角頭托飯30無咯。講尾還平平穩了啊。𠊎隻師傅啊啦，地位壁角頭托飯水飯30啊，講尾還平平穩了啊。該尾就叫𠊎電腦个karma了啊。電腦个karma𠊎講壞个咯。還𠊎話，毋會恁多講了，用現在還會有啦。係𠊎唱講壞樣啦，你本來說到你面笑啊。𠊎說到你話，老个saluang電腦五天水樣啦。唱講壞樣啦，就話𠊎話，試著過時有話佢𠊎啊。搞了MB話𠊎就會過時有，jadi ada halnya untuk kadangkala, ada halnya untuk kita ladeni. Tapi kadangkala ada自家話lebih baik kita diam daripada banyak berbicara，樣啦。無意思用，係咯。Tapi無多，𠊎來講來講了哦，𠊎講先講先就下來先。哦，佢分查下來講，今晚你咪啦，下來閒閒來講。